โชควาสนา มรดกธรรม คำเมืองวัดวังสิงห์คำ ยอดวรรณกรรม เป๋นภูมิธรรมของคนล้านนา ร่วมอนุรักษ์วัฒนธรรมประเพณีล้ำค่า ธรรมะขององค์สัมมา ใครมีปัญญา ย่อมพาพ้นภัย วัดวังสิงห์คำ สายน้ำแม่ปิงเอ่อไหล ฝูงปลาแหวกว่าย พญานาคโปรยสายน้ำมนต์ ชุ่มฉ่ำหัวใจ ญาติโยมได้สร้างบุญกุศล พระธาตุศักดิ์สิทธิ์ช่วยดล บันดาลโชควาสนา มรดกธรรม คำเมืองวัดวังสิงห์คำ ยอดวรรณกรรม เป๋นภูมิธรรมของคนล้านนา ร่วมอนุรักษ์วัฒนธรรมประเพณีล้ำค่า ธรรมะขององค์สัมมา ใครมีปัญญา ย่อมพาพ้นภัย ขอยกมือ 10 นิ้วกราบนบนอบน้อม ยังพระติรัตนะแก้วเจ้าตังสามประก๋าน อันมีพระพุทธ พระธรรม และพระสงฆ์ อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถืออันสูงสุดในจีวิต กราบคารวะแตบไต้ไหว้สา บารมีธรรม พระมหาเถรานุเถระ ภิกขุสังฆะสามเณรเจ้าจุ๊ต๋นจุ๊องค์ โดยความเคารพ เจริญสุขเจริญปอน ญาติโยมศรัทธาสาธุชนพุทธบริษัททุกๆ ท่าน ขอน้อมต้อนฮับทุกท่านเข้าสู่รายก๋าน มรดกธรรมกำเมือง ตางสถานีวิทยุวัดฝายหิน ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ ส่งกระจายเสียงในระบบคลื่นความถี่ FM 104.50 เมกะเฮิรตซ์ สถานีวิทยุวัดหนองก๋าย ตำบลสันป่ายาง อำเภอแม่แตง จังหวัดเจียงใหม่ ส่งสัญญาณกระจายเสียงในระบบคลื่นความถี่ FM 99.75 102.0 และ 89.25 เมกะเฮิรตซ์ สถานีวิทยุวัดป่าแดงมหาวิหาร ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ ส่งสัญญาณกระจายเสียงในระบบคลื่นความถี่ FM 92.25 เมกะเฮิรตซ์ และสถานีวิทยุพระพุทธศาสนาจังหวัดเจียงฮาย ส่งสัญญาณกระจายเสียงตี้วัดพระแก้ว จังหวัดเจียงฮาย ในระบบคลื่นความถี่ FM 99.50 เมกะเฮิรตซ์ ตลอดจ๋นวิทยุชุมชนเสียงต๋ามสาย หอกระจายข่าว ต๋ามวัดต๋ามวา ต๋ามหมู่บ้านต่างๆ พร้อมกั๋นนี้ก็ขอเจริญปอนญาติโยมตี้ติดต๋ามฮับฟัง ตางเฟซบุ๊ก เฟซไลฟ์ ตางเว็บไซต์ของวัดวาอาราม ของเปื้อนๆ ในเฟซบุ๊ก ตี้ได้จ้วยกั๋นกดแชร์ กดไลก์ เผยแผ่น้ำธรรมกำสอนหื้อในกลุ่มเปื้อนก็ดี ในญาติโยมได้ฮับฟังกั๋นอยู่ในเวลานี้ รายการนี้ดำเนินโดยอาตมาภาพพระครูวิสิทธิ์ ศรีลาภรณ์ เจ้าคณะตำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมืองเจียงใหม่ จังหวัดเจียงใหม่ เป๋นผู้ดำเนินรายการ นำธรรมะสารธรรมกำสอนปื๊นบ้านล้านนา ฮ่วมกั๋นฮักษากำเมือง นำมาเตสน์เตสนาหื้อป้อออกแม่ออกศรัทธานาบุญตังหลายได้ฮับฟังกั๋นเป๋นประจ๋ำ ตั้งแต่เวลา 6 โมงป๋ายเถิง 7 โมงเจ๊าโดยประมาณ ปะกั๋นวันนี้ก็วันทำก๋านทำงานต๋ามปกติ หลังจากตี้ได้หยุดกั๋นมาหลายวัน 2-3 วัน ตั้งแต่วันเสาร์วันติ๊ด แล้วก็หยุดชดเชยวันเฉลิมพระชนมพรรษา ในช่วงนี้ก็คงจะมีวันหยุดกั๋นนัก วันนี้วันทำก๋านทำงานกั๋นต๋ามปกติ เวลาขณะนี้ 6 โมงป๋ายแล้วเน่อ ใผยังบ่ตื่นยังบ่ลุกเตื้อ ลุกเน่อ ลุกกั๋นได้แล้ว แสงเงินแสงทองจับขอบฟ้า บ่งบอกว่ารุ่งอรุณวันใหม่มาแล้ว หลับพักผ่อนกั๋นต๋ามปอควรแล้ว เหมาะสมแก่ก๋าลเวลา ลุกขึ้นมาทำกิจวัตรส่วนตั๋ว เตรียมก๋านเตรียมตั๋ว เตรียมก๋ายเตรียมใจ๋ ตี้จะต้องปฏิบัติในวันนี้ จาวพุทธเฮาตื่นเจ๊ามาก็พยายามทำหื้อเป๋นกิจวัตร นั่นก็คือทำกิจวัตรส่วนตั๋ว อาบน้ำอาบท่าแล้วก็ไหว้พระนบธรรมเหียกำ เวลาน้อยก็ประมาณสัก 3 นาที 4 นาทีก็ดีละ เมินเข้าเมินเข้ามันก็จะชินขึ้น เมื่อค่ำก่อนนอนก็ไหว้พระนบธรรม นึกเถิงคุณพระพุทธ คุณพระธรรม คุณพระสงฆ์ คุณป้อคุณแม่เตปาอาฮัก แล้วก็หลับนอน ถ้าทำได้เช่นนี้เป๋นกิจวัตรตึงวันตึงวัน ก็จะทำหื้อนอนหลับดี มีความสุข บ่ฝันฮ้าย สุขภาพจิตก็จะดี ส่วนมากแล้วเฮาบ่ค่อยปฏิบัติ มีหิ้งพระก็มีบ่ดาย มีห้องพระก็มีบ่ดาย เปิ้นเอาพระเอาวัตถุมงคลหื้อเอาหมด แต่บ่ได้เอาไปไหว้ บ่ได้เอาไปนับถือ บ่ได้เอาไปสักการะปู๋จา เพียงแต่แค่นับถือก็เอาไปไว้ แล้วเวลามีหยังเกิดขึ้นก็โต้ษพระเจ้าพระธรรมบ่จ้วย อันนี้เป๋นต้น ก็ฝากไว้ จะจ้วยบ่จ้วยอยู่ตี้ตั๋วเฮา ต้องปฏิบัติดีปฏิบัติชอบตวย ถ้าเฮาปฏิบัติดีปฏิบัติชอบ พระก็อยู่ในจิตในใจ๋เฮา แม้กระทั่งขับรถขับราปฏิบัติธรรมไปตวย โดยเฉพาะมีหลักศีลหลักธรรม ประจ๋ำจิตประจ๋ำใจ๋ ศีลห้าข้ออันเป๋นหลักของมวลมนุษยชาติ แล้วก็มีสติ มีสัมปชัญญะ กำกับตนกำกับตั๋ว บ่ต้องกั๋วอันตรายใดๆ เน่อ เนี่ยมีธรรมะประจ๋ำตั๋วเฮา ไปตี้ไหนก็ปลอดภัย ก็ฝากไว้กับญาติโยมตังหลายในวันนี้ วันนี้เป๋นวันครบรอบอายุวัฒนมงคลวันเกิดของท่านผู้ใด ขอคุณพระรัตนตรัย สิ่งศักดิ์สิทธิ์ตังหลาย อภิบาลปกโหมเน่อ หื้อเดินต้าเดินตางไปแห่งหนตำบลใดก็ปลอดภัย หรือประกอบกิจธุรกิจใดๆ ก็ขอหื้อสำริดสำเร็จผล หื้ออยู่ดีมีสุขเหมือนกั๋นทุกท่าน ตลอดจ๋นป้อออกแม่ออกศรัทธาพุทธศาสนิกชนทุกท่านตี้ก่ำลังฟังรายการนี้ ก็ขอหื้อได้มีความสุขก๋ายสุขใจ๋เหมือนกั๋นทุกท่านทุกคน ต้องขอสุมาอภัย ตุ๊ลุงบ่ได้เตสน์สองเจ๊า เอาเทปมาเตสน์แตน ก็เพราะ นึ่งก็คืออากาศเปลี่ยนแปลง สังขารธรรมก็บ่เตี้ยงมั่น มีไข้มีหยังขึ้นมาพ่อง เพลียพ่อง หมู่นี้ มันเป๋นธรรมดาของโลก เพราะร่างกายเฮาก็เปรียบเสมือนเครื่องจักร อะหยังกระทบหน้อยมันก็มีอันตี้จะต้องเปลี่ยนไป ก็ฉันหยูกฉันยาเข้าไปตวย ประกอบกับช่วงนี้ก็ใก้ก๋านใก้งาน ทำบุญเข้ามาตึงมื้อตึงวัน ก็ต้องเตรียมเอกสาร เตรียมงาน เตรียมหยังต่างๆ เวลาพักผ่อนก็น้อย เพราะฉะนั้น 2 วันตี้ผ่านมาต้องขอสุมาอภัย วันนี้ก็มาฟังกั๋นสดๆ ในเรื่องของนันทิกาบ่าวน้อย ตี้ได้นำมาเตสน์หื้อต้านตังหลายได้ฮับฟังผ่านป๊นไปแปดเก้าต๋อนแล้ว ต๋อนนี้วันนี้ก็ฟังกั๋นในต๋อนต่อไป ก็คงจะลืมกั๋นพ่องแล้วก้าว่าไปเถิงตี้ไหน เรื่องราวของนันทิกาบ่าวน้อย ตี้ได้เตสน์มากู้เจ๊ากู้เจ๊าผ่านไปละ ก็จะเอามาย้ำสรุปต่อเหียสักหน้อย เปื้อหื้อปะติดปะต่อในเรื่องราวในต๋อนต่อไป ในต๋อนตี้แล้วก็มาเถิงตี้โพธิสัตว์เจ้านันทิกา หลังจากตี้ได้นำปาเปื้อนๆ ไปก๊าไปขายต่างบ้านต่างเมือง ตั้งแต่เมืองอุชเชนี เมืองสุวรรณภูมิมา แล้วก็จะปากั๋นไปเมืองโกลังคะปุรี ในระหว่างตางได้ปบได้ปะกับยักษ์ ซึ่งก็ได้ไปดักกิ๋นเป๋นจุดเป๋นจุด หมู่บริวาร หมู่เปื้อนๆ ตี้หลงในกิเลสตัณหา หลงในความโลภ ความโกรธ ความหลงในกามตัณหาราคะ ก็ถูกยักษ์กิ๋นไป ป๊นไป ต๋ายไปกำน้อยกำน้อย จ๋นสุดท้ายเหลือก้าโพธิสัตว์เจ้านันทิกา ผดไปปู๊นละ ไปเถิงเมืองโกลังคะปุรี แต่สุดท้ายนางยักษ์ก็ยังต๋ามไปราวีอยู่ ไปแถลงเปตอย่างต่างๆ เปื้อตี้จะกิ๋นโพธิสัตว์เจ้านันทิกา เจ้านันทิกาก็ฮู้ตั้งแต่เริ่มแรกมาละ ว่ายักษ์มาแถลงเปต ยักษ์มาลองเจิง แล้วก็เตื๋อนเปื้อนๆ ตังหลายในระหว่างตาง แต่ว่าเขาบ่เจื้อ สุดท้ายก็โดนยักษ์กิ๋นไป ต๋อนสุดท้ายมา ก็นันทิกาก็ต้องก๋ำจัดปราบปรามยักษ์ตั๋วนี้จ๋นล้มต๋ายไป จากนั้นก็เดินต้าเดินตางต่อไป เปื้อตี้จะหื้อไปเถิงเมืองโกลังคะปุรี เปื้อตี้จะได้ไปก๊าไปขายไปหยังอยู่ อันเนี้ยญาติโยมตังหลายตี้ได้อู้เอ่ยหื้อในสาระธรรมแต่ละต๋อนแต่ละต๋อน โดยเฉพาะเปื้อนๆ ของนันทิกา 100 กว่าคน 100 กว่าต้าน 100 กว่าจีวิต ตี้ปากั๋นไปก๊าไปขาย ถูกยักษ์ฆ่า ถูกยักษ์กิ๋นไป แต๊ๆ แล้วก็คือ ไปก๊าไปขาย มีเงินมีทอง ได้เงินได้คำมาแตนตี้จะเก็บหอมรอมริบ แล้วก็เอาปิ๊กบ้านปิ๊กจอง โดยสัญชาตญาณญาติโยมตังหลาย เฮาลองสังเกตผ่อเต๊อะ ถ้ามีสตางค์ ใจ๋มันตึงกึ๊ดไปสะปะละ ใค่ซื้ออันนั้น ใค่ได้อันนี้ อันเนี้ยเปิ้นฮ้องว่ากิเลส กิเลสตั๋วนี้ก็คือยักษ์ ยักษ์หรือกิเลสนั่นแหละ มันกุ้มรุมใจ๋ ป้อก๊าตังหลายหมู่นี้ พอมีสตางค์หน่อย ผ่านบ้านผ่านเมืองไปหันแสงสีวิไล หันญิงงามนางสาวต่างๆ กามตัณหาราคะก็เกิดขึ้น เอาสตางค์ไปแล้วนั่งกิ๋นเหล้ากิ๋นเบียร์ นั่งซื้อนั้นซื้อนี้ เคล้านารีนารมณ์ต่างๆ อย่างตี้เฮาได้ฮู้ได้หันเป๋นข่าวเป๋นคราวน่ะ กำเงินเดือนออกหน้อยไปแล้ว แอ่วกิ๋น กว่าจะได้สตางค์มาเป๋นเดือน ปะโต้ เหื่อไหลใค่ย้อย อย่างตี้เปิ้นว่าน่ะ เมื่อคืนอย่างอาเสี่ย เมื่อวันนอนฮิ นอนเจ็ดเหื่อปอบ่ตันเนี่ย หรือบางพ่องเปิ้นก็ว่าหยังก็ กิ๋นอย่างอาเสี่ย นอนเฮี้ยอย่างหมาเนี่ย อันเนี้ย พอมีสตางค์เนี่ย โอ้ หันอันใดก็นี้ ใผก็ใค่คบใค่ค้า ลองมีสตางค์มา ใผบ่ผ่อบ่กวยเฮาแล้วเน่อ จะปิ๊กบ้านก็มีสตางค์อะ จ๋นกระทั่งบางเตื้อเนี่ย ล่นเข้าไปต๋ามวัดต๋ามวาอย่างตี้เฮาหันน่ะ อันต้านเจ้าผมจะปิ๊กบ้านน่ะ อ้างบ่ล่ะ เมียเจ็บต๊อง ป้อต๋าย แม่ต๋าย ไปขอสตางค์เปิ้นต๋ามบ้านต๋ามจอง อันเนี้ยเกิดจากยักษ์หมู่เนี้ยไล่กิ๋นเขา ถ้าเฮามีศีลมีธรรม โอ้ ได้สตางค์ นึกเถิงบ้านเถิงจอง นึกเถิงตี้จะต้องใจ๊ในสิ่งตี้จ๋ำเป๋น มันก็รอดป๊นไป เพราะฉะนั้นก็ฝากไว้เน่อ มีเงินมีคำ จะใจ๊จะจ่าย ก็ขอหื้อ กึ๊ดหน้ากึ๊ดหลัง ขอหื้อเอาศีลเอาธรรมกรรมฐานก๋ำกับตนก๋ำกับตั๋วอยู่เสมอ จะไปป่อยหื้อกิเลสเข้าครอบงำนักล้ำไป สุดท้ายมาหายนะก็จะตวยมา ก็ฝากไว้ ต๋อนนี้ไปเจิญญาติโยมตังหลายตั้งอกตั้งใจ๋ฟังว่านันทิกาจะต้องผจญอะหยังต่อไปแหม เจิญทุกท่านตั้งอกตั้งใจ๋ฟังพระธรรมเตสนาในเรื่องนันทิกาบ่าวน้อยในต๋อนต่อไป ณ โอกาสบัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สาธะโว ฟังลา โสตุจะนะ สัปปุริสะตังหลาย ตังญิงและจายหนุ่มเฒ่า ตี้ได้ปากั๋นเล่าอยู่ถ้าดาฟังยังรสธรรมเตสนา นันทิกาบ่าวน้อย ลำดับข้าคอยมาแถมแล้วเล่า ขอเจิญศรัทธาหนุ่มเฒ่าตังหลาย จุ่งตั้งใจ๋หมายถ่อมถ้าดาฟังต่อไป ไปหน้านี้แลนา โส ปัจจุปัจจุสะสะมะเยสุปินังทิสวา อันว่านันทิกานอดลานอนก๋างป่าดงรี ยามราตรีใก้รุ่ง เจ้าก็มาคุงฝันหันว่าสองจอมขวัญป้อแม่มาอยู่แก่กองตานำโภจนา อาหารหลายสิ่งละสะยิ่งหลายอัน แล้วก็ปากั๋นมายื่นปอนหื้อเจ้าน้อยอ่อนบุญมี เอาผ้าดีผืนใหม่มาสุบใส่ตั๋วตน นอตัสสะ ปนลวดตื่น ปิ้นปิ๊กฟื้นมืนต๋า แลผ่อหาตี้ไก๋ บ่จวบได้แดนใด มีหัวใจ๋ไหวหวั่น บ่ตั้งมั่นเววา แล้วไก๋กล้าดันป่า เอาไปนาเป๋นหมาย เตวดาหลายมวลหมู่ อันพร่ำฮู้เล็งหัน ก็ปากั๋นผ่อเฝ้าฮักษาเจ้าบุญมี ไล่เสือหมีแรดจ๊าง หื้อพรากข้างหนีไก๋ สัตว์ในไพรตั๋วฮ้าย หื้อหลีกคายไปปัน ยักษ์ดงตันหยาบจ๊า หื้อหนีกว่าไก๋ต๋า เตวดาจุบ่อนก็จี้บ่อนนำตาง หื้อเจ้าบุญขว้างเตียวต้อง ไปฮอดห้องศาลาแห่งต๋าปะสาบุญใหญ่ ก๋างป่าไม้ดงรี หน่อมุนีไปฮอดสองสายต๋า สอดเล็งหันอัศจรรย์บ่น้อย กึ๊ดคะค้อยไปมา ว่าอาสมะศาลานี้เล่า เป๋นตี้อยู่เจ้าฤๅษีต๋นบุญมีใหญ่กว้าง อยู่เสพสร้างภาวนา หรือยักขาป่าไม้ แถลงไว้ลวงพราง คนหลงตางไปฮู้ เข้าไปสู่ภายใน มันมีใจ๋กระหยาบ ลวดกั้นกาบขบกิ๋น หน่อมุนินสันถีบ่เสียงตี้สงสัย จึงอดใจ๋ย้ายบาท เข้าสู่อาวาสศาลา หันต๋าปะสาผู้เฒ่านั่งอยู่เฝ้าภายใน ก็เรียวไวเข้าใก้นบน้อมไหว้อัญจุลีแล้ว ไขว่าตี้ต่อถอยมีบ่น้อยหลายประก๋าน เจ้าทรงญาณผู้เฒ่าก็บอกเล่าต๋ามมี แล้วไขว่าตี้ถามต่อว่า ดูราเจ้าหน่อจายราม ลักษณะงามหลายแล เจ้ามาแต่แดนใด เป๋นลูกใผนั้นเล่า เป๋นลูกเจ้าปารา ลูกเสนาอำมาตย์ หรือลูกไพร่ราชคนไหน จักไปไหนดันสอดพดมาฮอดอาสรม เจ้าผารมก็ใคร่ฮู้ จุ่งกล่าวอู้ต๋ามมี หน่อมุนียอดซอยก็ตันถ้อยไขจ๋า ลำดับมาแต่เก่าตราบต่อเต้าเถิงปลาย โดยปริยายหลายแหล่ บ่เว้นแว่บทใด หื้อเจ้าสิ้นใสดวงใหญ่ฮู้แจ้งไขว่จุประก๋านก็มีหั้นแลนา โส ตาปะโส ส่วนตาปะสาผู้เฒ่าอยู่ป่าเซาทรงธรรม ได้ยินกำเจ้ากล่าวฮู้แจ้งข่าวขีญา ยินขุนนาบอดน้อยกึ๊ดขะค้อยในใจ๋ เล็งต๋าไปสันผ่อยังเจ้าหน่อบุญมี ต๋ามกำปี๋แต่ไท้ก็ฮู้ได้เร็วไว ว่าจายแดนไก๋นี้โสดบ่รายโหดสามาน มีสมปานมากเต้า เป๋นหน่อพระเจ้าทรงกุณ ควรจักหนุนส่งยู้ หื้อได้ฮู้สัพพะสิปา เป๋นมรรคาตางไต่ป๊นเสิกใหญ่ภัยมาร แถมสมปานมากกว้างได้ก่อสร้างยาวไป เจ้าสิ้นใสบุญใหญ่กั๋นกึ๊ดใคว่เล็งหัน ก็ไขปันบอกเล่าว่า ดูราเจ้าบุญหนา แต่เฮามาอยู่ป่าเมินเนิ่นจ๊าหลายปี๋ บ่หันมีใผสอดพดมาฮอดศาลา ว่านี้นา ตั๋วเจ้าได้ไต่เต้ามาจู่ เฮาได้ดูแจ้งถี่ มีใจ๋กรี้เจยบาน ขอใจ๊หลานจอดอยู่ ได้เป๋นกู้เจียรจา หลายวันมาไปนาก้อยหนีกว่า เมื่อเมืองเจ้าบุญเรืองยอดซอย ได้ยินถ้อยป้อฤๅษี ปีติมีหลายแหล่ บ่กล่าวแก้กำใด ลวดตัดใจ๋ยังจอดกับเจ้ายอดฤๅษี ปฏิบัติดีบ่ขาด บ่ประมาทลาสา คือหาผาลาลูกไม้ ตักน้ำใจ๊และกิ๋น เป๋นอาจิณจะใจ๋ บ่เว้นไว้วันใด ก็มีหั้นแลนา ตะโต ปัฏฐายะ แรกแต่นั้นไปไปนา บ่เนิ่นจ๊าเหิงนาน เจ้าทรงญาณต๋นวิเศษ หันเจ้าน้อยเนตรบุญมี ปฏิบัติดีข้าเจ้าต๋ามฮีตเก่าเดิมมา ยินขุนนาฮักขอดดังลูกยอดใส่ใจ๋ จึงจะไขต้านต่อว่าดูรา เจ้าหน่อบุญนา แต่เจ้ามาอยู่ไก๋ จู้จ้วยใจ๊ตั๋วเฮา กุณบ่เบาหลายหลาก เฮานี้หากเล็งหัน เฮาควรปันผายแผ่ ส้ายตอบแก้แตนกุณ อันเป๋นขุนเมืองใหญ่ จักตกใส่รางวัล ยกยื่นปันบ่จ๊า ตังจ๊างม้างัวควาย เงินคำหลายบาทไต้ ต๋ามใจ๋ใฝ่จักเอา บาดนี้ เฮาประวางอยู่ป่ากว้างดงดำ หาเงินคำบ่ได้ กิ๋นแต่ลูกไม้หัวมัน ของควรปานโยกยื่น บ่มีอื่นอันใด เจ้าจอมไตรน้อยหน่อ จิ่งต้านต่อไขกำ ว่าข้าแด่องค์คำป้อเจ้า ข้ามาอยู่เฝ้ารุมรา บ่ผาถนาใคร่ได้ ยังเงินบาทไต้คำแดง แก้วและแสงก้ามาก เฮือนข้าหากมีหลาย ข้าเต้าหมายใคร่ได้ ยังก๋องบุญใหญ่กับต๋น เป๋นมงคลติดต่อถมปันปอ ปารมีเป๋นยามดี ปาฮอดเวียงแก้วยอด เนรปานเจ้าทรงญาณ ฟังแล้วใจ๋ผ่องแผ้วโสมนัสสา จิ่งใค่จ๋าต่อถ้อยว่า ดูราเจ้าอ่อนน้อย แดนไก๋เฮามีมนต์ใจ๋วิเศษ สาตรเปตคาถา กุณนำหนาหลายหลาก เฮานี้หากจักยื่นปัน เจ้าจอมขวัญบุญใหญ่ จุ่งเฮียนไว้กับต๋น เป๋นมงคลผาเสริฐ หื้อบังเกิดสวัสดี บทนึ่งมีกุณใหญ่ กั๋นสวาทได้สามกำ เกิดเป๋นลำน้ำกว้างไหล ข้างตางเร็วปัน ปัดพัดผันเสิกใหญ่ ไหลเสี้ยงไขว้ตันต๋า แม่นเสิกมาหลายหมู่ บ่อาจอยู่พระนี บทนึ่งดีล้ำเลิศ แม่นเสิกเกิดมีมา สวาทคาถาเป่าใส่ เป๋นไฟไหม้บัดเดี่ยว ไหม้รีบเร็วนักแก่ ลุกลามแผ่เร็วไว เสิกอยู่ไก๋และไก๋ อยู่บ่ได้ถอยหน ทิพย์มนต์บทนึ่งใส่ใจ๊ แก้ได้จุประก๋าน เสิกใจ๋หันตางหน้า มีเตจะกล้าเหลือคน แต่งเป๋นฝน เป๋นน้ำ เป๋นไฟ ซ้ำตวยมา สวาทคาถานี้แล้ว ย่อมกลาดแคล้วหายหน บ่มาจ๋นถูกต้อง ยังแห่งห้องอินทรีย์ บทนึ่งดีใจ้จา แป๊ลมกล้านานา เสิกแต่งมาจุจอด หรือลมปิจขอดไปบน กั๋นสวาทมนต์เข้าใส่ หายเสี้ยงไขว้ตันต๋า ต๋าปะสากล่าวแล้ว ก็สอนมนต์แก้วเจียงคาน หื้อหน่อโปธิญาณบุญใหญ่ จื้อจะจ๋ำจื้อไว้จุประก๋าน ก็มีหั้นแลนา โสตาปะเสนะสัตถิง สัตตมาเสวะสิตวา อันว่านันทิกาหนุ่มเนาอยู่กับป้อเจ้าละสี ก๋างดงรีป่าไม้ 7 เดือนไขว้เติงตัน มีใจ๋ผันกึ๊ดฮอดหายังยอดปิต๋าตังมารดาต๋นแม่อันอยู่แก่เวียงใจ๋ จึงจักไขบอกเล่าหื้อแก่เจ้าต๋าปะสา ว่าขออำลาคืนสู่ยังตี้อยู่เมืองต๋น มาตกไพรสนก๋างเถื่อน บ่มีเปื้อนสหาย จักผันผายดั้นป่า บ่ฮู้กว่าแดนใด กั๋นเจ้าสินใสฮู้ตี้ ขอกล่าวจี้นำตาง ขอจุ่งวางป๋งป่อยหื้อข้าน้อยไปดี ส่วนป้อฤๅษีผู้เฒ่าได้ยินเจ้าไขจ๋า วางอุเปกขาไว้ มันกึ๊ดสอดดันต๋ามธรรม แล้วไขกำตันต่อว่า ดูราเจ้าหน่อคำใจ๋ จักผันผายคืนสู่ยังตี้อยู่เวียงใจ๋ จุ่งต๋ามใจ๋แห่งเจ้าเฮานี้เล่าป๋งวาง เต้าว่าตางเตียวกว่า ย่อมเป๋นป่าดงตันดอย ผาจันทร์สูงโยชน์ สัตว์ร้ายโหดมีหลาย คนไปไก๋ตี้ไก๋ มันย่อมไล่ราวี กันเจ้าบุญมีบ่ญาณ จักลัดด่านเตียวไป เฮาจักไขกล่าวอู้หื้อได้ฮู้ ตางเตียวเจ้าต๋าเขียว นาฏน้อยได้ยินถ้อยกำจ๋า แห่งต๋าประสาผู้เฒ่า หายหม่นเศร้าหมองผ่านใจ๋จมบาน หลายหลากก็ออกจากศาลา รีบดังดาแต่งไว้ยังน้ำใจ๋ และฉันตังหัวมันหัวจวาก ลูกไม้มากถมทอง เก็บมากองมากเต้า เปื้อถวายแก่ป้อเจ้าฤๅษี ก็มีหั้นแลนา ปุณณติวเส กันวันลุนมาฮอด หน่อเจ้ายอดมุนี ก็อัญจุลีก้มเกล้าไหว้ต้านเจ้าต๋าปะสา กันข้าได้มา ยังจอดกับเจ้ายอดทรงญาณ เหิงเมินนานแต๊ไส้ 7 เดือนไขว้เป๋นหมาย หลอนตั๋วใจ๋อ่อนน้อย ได้เยียะถอยปาลา ได้ละสาประมาท ผิดจากบาทกองธรรม กายกรรมเป๋นบาป วจีหยาบจังไร มโนนัยถ่อยไร้ หลอนเกิดได้มีมา ขอคุณนาภายโผด ยกเว้นโต้ษวางต๋าม อย่าได้เป๋นกรรมจะถ่อยติด จ่องหอยตวยไป เจ้าศีลใสผู้เฒ่า จึงตันเล่าไขจ๋า ว่าตั้งแต่เจ้ามาเป๋นกู้ปฏิบัติอยู่จอมเฮา กรรมอันหนักเบาน้อยใหญ่ บ่ห่อนได้หันมี ร้อยกรรมบ่ดีจัดแล้ว บ่คลาดแคล้วตวยมา เฮาวางลาปงขาด อนุญาตวางต๋าม ขอองค์คำน้องลาจุ่งพรากหน้าไปดี ขอหื้อมีโจคใหญ่สมใจ๋ใฝ่จุประก๋าน เคราะห์ภัยมารตั๋วกล้า อย่าไหว้หน้ามาจน สัตว์ไพรสนตั๋วละตั๋วฮ้าย จุ่งโขดคายหนีไก๋หื้อเร็วไว ไปรอดเมืองแก้วยอดปุรี เจ้าฤๅษีกล่าวแล้วก็ปาเจ้าหน่อแก้วขุนทัน ลุกผายผันกล้าพรากออกมาจากศาลา ยกมือขวาสุดศอกแล้วจี๊บอกตังไป ว่าเจ้าสายใจ๋นาฏน้อย จุ่งจักก้อยไก๋กล้า ลัดดงหนาซื่อนา อย่าแวะกว่าปายใด โอเตียวไป จะใจ๊ 6 วันไขว้ เติงตันจักได้หันไม้ใหญ่ มีจื้อว่าไม้ลุงคำ ใบหน้าน้ำร่มกว้าง นกอยู่สร้างนำหนา ไม้นั้นนาอยู่ไก๋แม่น้ำใหญ่สาคร กั๋นเจ้าจรไปฮอด จุ่งยั้งจอดเซาซา อดรอราอยู่ท่ากั๋นป้อก๊าสะเปา หรือปาเฮือเข้าลอยล่อง มารอดห้องกองต๋า จุ่งไขจากล่าวอู้ หื้อเขาฮู้ความใน ขอตวยไปไปนาจอมป้อก๊าตังหลาย เตี้ยงสมหมายใฝ่ฮอย บ่กลาดกล้อยไกลกลา กั๋นต๋าปะสากล่าวแล้ว เจ้าหน่อแก้วบุญนำ ก็ยอมือต่ำหว่างเกลาไหว้ ป้อต้านเจ้าราศีตวนสามตี้ ครบใคร่อกเอาไม้ปานไฟ ย้อนว่าอาลัยจ่องฮอย ยังเจ้ายอดซอยจี่ดง สะปายโถงอันใหญ่ ถือดาบไว้เตรียมต๋น ก้อยถอยหนไหว้หน้า บุญด้านป่าเดียวดาย ก็มีหั้นแลนา โส โพธิสัตโต อันว่าหน่อพุทธายอดซอย คือเจ้าบ่าวน้อยนันทิกา ก้อยไกลกลาไต่เต้าลัดป่าเส้าดงไพร ค่ำตี้ไหนนอนหั้น แจ้งแล้วดันดงตันได้ 6 วัน ครบใคร่จิ่งไปฮอดไม้ลุงคำ มีต้นลำสูงใหญ่ กิ่งก้านไขว้เฟือยหนานกนานา หลายหมู่ฮ้องท่องอยู่นั้นเนือง เจ้าบุญเรืองไปฮอด เขายังจอดเซานอน ผ่อสากรต้าตาง ดูใหญ่กว้างสุดต๋าแลไปหา เสียงไขว้ตังไปใต้และเหนือ บ่หันเฮือป้อก๊าจักผ่านหน้ามากลาย เจ้าบุญผายกลิ่นกูยังจอดอยู่หลายวัน อกเป๋นควันไม่เอา ตกค่ำเจ๊าหมองเหงา ก็มีหั้นแลนา นิทธิตัง ขีญาสังวรรณนาวิเศษ จ๋าฮ้องเหตุยังนันทิกาบ่าวน้อย ต๋อนตี้ 10 ก็บังคมสมเด็จเสด็จ ญาติโยมศรัทธานาบุญตังหลาย ก็ได้ติดต๋ามสดับฮับฟังธรรมเตสนาปื๊นเมืองเหนือ ในเรื่องของนันทิกาบ่าวน้อย จบไปแหมต๋อนนึ่ง อันเป๋นต๋อนตี้ 10 เรื่องราวก็ม่วนงันสันเล้า มีเนื้อหา มีสาระตี้เฮาเจ้าข้าตังหลาย ฟังแล้วก็ได้เก็บแกะก้อนไก๊เอาสาระธรรมเน่อ น้อมนำไปสอนลูกสอนหลาน น้อมนำไปประพฤติปฏิบัติ ก็ดังตี้ได้เล่าได้อธิบายในแก่นธรรม หื้อญาติโยมตังหลายได้ฮับฟังไป ในต๋อนนี้ก็วันพูกก็จะได้เอามาเล่า มาสรุปหื้อฟัง เปื้อเฮาจะได้ฟังปะติดปะต่อในต๋อนต่อไป ก็ขอโป่งวางไว้แต่เพียงเต้าอี้ก่อนเน่อ เพราะว่าจะเข้าสู่โหมดต๊ายรายก๋าน ก็จะได้อู้ ได้เอ่ย ได้จ๋าสนทนากั๋นยามเจ๊า กับญาติโยมศรัทธาตี้ได้ติดต๋ามฮับฟังกั๋น เปื้อเป๋นก๋ำลังใจ๋ซึ่งกั๋นและกั๋น แล้วก็จะได้อู้ได้เอ่ยกั๋น สนทนาธรรมยามเจ๊ากับป้อออกแม่ออกศรัทธาเน่อ วันนี้ก่อนตี้จะได้เปิดหน้าไมค์อู้เอ่ยอู้จ๋ากั๋น ก็ขออนุโมทนาบุญขอบคุณกับคุณโยมเน่อ ตะวานี้เปิ้นมาร่วมสร้างพระเจ้าทองคำ ขอบคุณอนุโมทนาบุญกับคุณแม่เกษรา ตันทะเมืองยศ คุณโยมประวิทย์ ตันทะเมืองยศ พร้อมครอบครัว บ้านต้าศาลา ตะวานี้ได้นำจตุปัจจัยมาร่วมเป๋นเจ้าภาพ ซื้อทองคำ 1 สลึง 5,000 บาท ก็ขอขอบคุณอนุโมทนาบุญตวยเน่อ ในส่วนของก๋านสร้างพระเจ้าทองคำเน่อ ขอรับบริจาคจากผู้มีบุญ เศรษฐีใจ๋บุญ นายทุนใจ๋ดีแถม 14 บาทเน่อ แถม 14 บาท ก็จะได้หล่อ ตะวานี้ได้มาแหมสลึงก็เหลือ 13 บาทป๋าย ก็ลดลง ลดลง ใก้จะเถิงจุดหมายปลายตางแล้วเน่อ ก็ฝากไว้กับญาติโยมสาธุชนตังหลายตวย ว่าจะได้เจ๊าจี้วันนี้ เอ้า เจริญปอน เจ้า ว่าจะได้ ฟังอยู่เจ้า อ๋อ เจ้า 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 ฟังอยู่เจ้าเนาะ บ่ได้ไปเนาะ บ่ได้ฟังไปเนาะ ฟังอยู่เนาะ เจ้า เออ ขอบคุณเน่อ เจริญปอนเน่อ โยมแม่บัวคำ กำปูคา เสียงเปิ้นจะเป๋นจาเยียะเน่อ ญาติโยมตังหลายฟังเสียงออกอากาศได้ว่า โอ้ อุ๊ยนี่บ่ลุกตะก้ายเนี่ย เสียงเปิ้นจึงเป๋นจาเยียะ แม่บัวคำ กำปูคา ดอยสะเก็ด ได้โทรเข้ามาเป๋นสายแรก ขอบคุณอนุโมทนาบุญตวย นอกจากนั้นท่านผู้ใดก็จะร่วมเป๋นเจ้าภาพสังฆตานก็ดีเน่อ ต้นเงินก็ดี ตี้จะร่วมมูลกุศลงานทำบุญอายุวัฒนมงคลวันเกิดของตุ๊ลุง ตี้จะมีในวันเสาร์วันอาทิตย์ตี้ 25 ตี้จะเถิงนี้ วันเสาร์วันอาทิตย์ตี้ 25 เดือน บ่ใจ้ตี้จะเถิง เดือนสิงหา กำว่าตี้จะเถิงนี้ก็เดี๋ยวจะมาผิด สองสามรายละ เปิ้นฟังผิด ตะวาก็แม่มุกดา วิไลพันธ์ สดเข้ามา อ้าว วันนี้ทำไมเงียบเชียบเหรอ หรือว่าหยังกะ เอ้า วันเกิดตุ๊ลุง วันเกิดหลวงพ่อไม่ใช่เหรอ ใจ้สักกำ เจริญปอน อ๋อ แม่จันดีเน่อ เออ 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 ฮะ เป๋นห่วง ขอหยั่งก่อนเน่อแม่ หยั่งพักผ่อนก่อนเนาะ เออ เออ บ่ต้องห่วงตุ๊ลุง ไม่เป็นไร ยังไม่ตายแม่อุ๊ย ใจเย็นๆ โอ้ ใจ๋นะ เอ็นดู แม่เอ็นดู เป๋นห่วง เป๋นหวัดเป๋นไอนะ เออ เป๋นหยัง เออ หายแล้วแม่ เถิงวันนั้นมาแม่จึงจะไปกั๋น เออ ขอบคุณ เป๋นจ๊ะต๋าแม่ก็จะไปเนาะ เออ ทำบุญครบรอบแม่ก็จะไปวันละ ไปวันเดียววันละ เออ เออ เตรียมต้นเงินมาเต๊อะ เออ มาตึงหาเน่อ ขอหยั่งพัก อัน เอาอันนี้ก่ะ เออ เออ เอาเทปเอาก่ะ เอาเทปเอาเต๊อะแม่ เออ เออ ขอบคุณนักๆ นะแม่เน่อ เจ้า เจ้า เจริญปอน เป๋นห่วงนะ แม่อุ๊ยหม่อนจันดี บ้านโต้งข้าวตอก ขอบคุณอนุโมทนาบุญเน่อ เออ แรงจิตแรงใจ๋ เป๋นหยังเตื้อแม่อุ๊ยหม่อน ก็เนี่ย ด้วยแรงศรัทธาตี้เปิ้นอวยปอนหื้อ ทำหื้อมีก๋ำลังจิตก๋ำลังใจ๋ ก็ดีขึ้นละ เสียงก็เปล่งป้อยมาพ่อง อันจะแย้งเมินเน่อก็อินดู เดี๋ยวทำปะติดปะต่อหลงๆ ลืมๆ เนาะ ตุ๊ลุงก็เอามาเตสน์หื้อฟัง ขอบคุณเน่อ กับโยมแม่บัวคำ กำปูคาตวย โยมแม่อุ๊ยหม่อนจันดี บ้านโต้งข้าวตอกตวย เปิ้นฟังก็เป๋นห่วง จะใดก็เจิญจวนเน่อ วันตี้ 25 สิงหาคม เดือนหน้า วันอาทิตย์เน่อ จะไปหลงวัน จะไปฟั่งมาเตื้อ แต่ว่าใค่หัวกั๋น ปะโต้ บ่เจ็บต๊อง โยมแม่อันมุกดาว่า เนี่ย ไม่ได้ซื้ออาหารมาเลย เพราะว่าเดี๋ยวโรงทานก็มีเยอะแยะ มาโฮงตานมีสักอย่าง เข้าวัดมาก่ำลังเยียะก๋านอยู่ จ๋ำวันผิด ฟังหื้อดีๆ เน่อ วันอาทิตย์ตี้ 25 เดือนหน้า คือเดือนสิงหาคม ก็แหมบ่กี่วันนี้ละเน่อ เดือนกรกฎาก็วันนี้ 29 แล้วกะ 29 30 วันนี้ละ เกือบจะหมดเดือนละ แหม 20 กว่าวัน ได้มาปบมาปะกั๋นเน่อ ยังดักปิ้งวินบอยอยู่นี่ ใผจะเอาโฮงตาน ใผจะเอาหยังมาพ่อง บู๊ 20 กว่าวันนี่ ยังดักปิ้งอยู่ มีสองสาย ตะยะกา เมื่อเจ๊านี้ โอ้ ขนาดเสียงโออาโออา มาเตสน์หื้อฟัง ก๋ำลังใจ๋ไปไหนหมดจ๊ะ ลุกกั๋นหรือยังเอ่ย หรือว่านอนเจ้ยเอ้ย ฟังธรรมแล้วก็ม้อยหลับไป ลุกเน่อ 6 โมง 50 นาทีแล้วเน่อ ลุก ลุกมาอู้กับตุ๊ลุงพ่องเน่อ อ๋อ แจ้งไปแจ้ง มีสองสาย เออ อี้พ่องกะ อันหมู่เก่าๆ นั่นเนาะ มีสามสี่คนเนี่ย เปิ้นฟัง หมู่ใหม่ตึงมีใผโทรมา เจ จริญปอนแม่ปานี ฟังอยู่เจ้า เออ ถ้ามีก้าหมู่เฮาสามสี่คนตี้เอาหน้าฟังตุ๊ลุงเนาะ ก็เปิ้นก็ไปๆ มาๆ เดี๋ยวเปิ้นก็มา เออ มีก้ามีสักสามคนเตี้ย ดับปิ้งกิ๋นบ่อยเนาะ ก็เดี๋ยวจบเรื่องนี้ได้จะหยุดสักปี๋เนาะ ฟังเทปกั๋นไป เออ แต่นะ ตายละ จบอันนี้ปี๋แล้วก็แล้ววันเกิดพอดี จบข่าวปี๋หน้าปะกั๋นใหม่เน่อ อ๋อ ขอบคุณเน่อแม่เน่อ เจ้า เอ อ เจริญปอนเน่อ สาธุ สาธุเจ้า นะ ต่อไปก็เด็กหญิงจันทร์คำเนี่ย สามสี่คนเตี้ย โทรมา อ่ะ ว่าใดแม่หม่อน อู้กั๋นสี่คนก็ปอเนาะ ฮัลโหล ฟังอยู่เจ้า ฟังอยู่เจ้า ก็นั่นนะ มีสามสี่คนเฮาได้เนาะ ฟังตุ๊ลุงเนาะ เจ้า โอ้ มีเปิ้นเลอะเจ้า แล้วแต่เขาบ่ใค่โทรมา ก็มันเป๋นเจ้าบ่โทร อุ๊ย 86 อุ๊ย ยังโทรจังเนาะ มัน อันนี้ อันหลานเจ้า หลานมันเมมไว้ เอ๊ะ แหละ มีเมมจัง เดี๋ยวเปิ้นตัวอี้ หลานเจ้า เออ เอี้ยเนาะ หม้อดีเนาะ มีอุ๊ยเหีย เจ้า มีแม่ปานีเหีย มีแม่อัน สี่ห้าคนเตี้ย อู้กับตุ๊ลุงมาเจ้าอะ เจ้า แม่เจ้านี่คือบ่เห็นมีเจ้า เออ นั่นน่ะ เขารับลูก แต่เขาลูกขวายก็อุ๊ยเนาะ เจ้า ก็เดี๋ยว ตอนบ่ายนี่มีเปิ้นเลอะยังไง เออ กำนี้เฮาหวายแตบก้นให้ดีก่ะฮะ ลุกเนาะ ลุก ฮะ ลุกอย่างแต่ก่อนนะ หวายเคี่ยนให้ดีก่ะ ขอบคุณนะอุ๊ยหม่อนเน่อ เจ้า เออ เจริญปอนเน่อ เนี่ย แฟนคลับรายก๋านแฟนพันธุ์แท้ จะมีแม่อุ๊ยหม่อนจันทร์คำเหีย มีอันโยมแม่จันดีเหีย แม่ปราณีเหีย แม่หมู่เนี่ย สี่ห้าคนเนาะ อ้าว เจริญปอน อันนี้ใผ สาธุตุ๊ลุง เออ เนี่ย สาธุตุ๊ลุงนี่เหียคนเนาะ ตี้ฟังตุ๊ลุงนะ ฟังมาตลอดเจ้า เออ ตุ๊ลุง ขอบคุณเน่อ เจ้า เจริญปอนเน่อ เจ้า สาธุ โด เด็กหญิงบุญปันก่ำลังโพสต์มา อ่ะ ว่าจะใด จะเอาต้นกี่ต้น ฮัลโหล โอ้ย กำมันบ่ค่อยดี แต่โทรไปหา ถามครูหลายรอบ มันบ่ กำขว้าง ให้กำมันบ่ดี เอาไว้หนา มันบ่ดี จะไว้นักแอว มันบ่ดีก็กำจดเข้าข้างฝา ซื้อเอาใหม่ โอ้ย เรียบร้อยหมดแล้วเนาะเจ้าอะ เออ นี่ว่าจะถามบ่ได้ไปดอก ก็หลวงปู่บ่มี เดี๋ยวหลวงฮ้องหลวงปู่ลุกมากั๋นเนาะ เออ เออ แล้วไม่เปิ้นมาแล้วเหรอ พี่มวลเขาก็ไปเหรอ เออ บ่ฮู้จักกั๋นเตื้อ เอาตี้ เออ ฮู้จักกั๋นเตื้อเนาะ เออ เป๋นหน้าคนใหม่ไปเนาะ เออ บอกให้มา ฉันว่า เออ คนมาใหม่ เฮายังได้ตั้งคนเนี่ย ว่าไปท้ายๆ ได้ไปตุ๋ย เออ มันบ่ได้ตั้งเหมือนเตื้อเนาะ เป๋นหน้าคนใหม่ก็อู้ไปเนาะ เออ ปี๋นี้บ่เอานัก สตางค์บ่หลาย ยังบ่ได้สักกั๋น บ่ได้สักต้น ดักปิ้ง เฮานิมนต์ตุ๊เจ้า มีสังเตื้อ ต้องจ้วยกั๋นฮับสังนักๆ ก่อน จะนิมนต์หลายๆ เออ ขอบคุณเน่อ สังนัก 1,000 บาท เออ เออ ฮะ สังนั่นน่ะ ต้นเก้า เก้าละจะเอา 1,000 บาทน่ะกะ ก็น่ากะ เออ ว่าไปอันนั้นขี้ค้านทอน เอาปันนั่นน่ะ นั่นกะ เออ เจ้า ขอบคุณเน่อ สายเข้า เจริญปอนเน่อ เจ้า สาธุ อ้าว เจริญปอน สายต่อไป ฮัลโหล เออ เนี่ย หมู่เก่าเนี่ย หมู่เนี่ย มันตึงมีใผ เออ เนี่ย มันตึงมีหมู่เก่าๆ เนี่ย แม่ออน เหีย ตุ๊ลุง เหีย เข้าไปวันว่า วันตี้ 25 เน่อ จะไปมา 25 ครับผม เออ ครับ ไปสลดมาก่อน ครับผม เออ ครับ เจริญปอนเน่อ สาธุครับผม สาธุ โยมจากแม่ออน แม่กวง เนี่ย สามสี่ห้าสาย อ๋อ ผ่อแล้ว ใค่หัน ใค่ได้ยินเสียงใหม่ๆ พ่อง ใผพ่อง เออ อู้แต่พ่องเล่นพ่องเน่อ ได้โทรก็บ่เป๋นหยัง ฮู้ว่าญาติโยมติดต๋ามฟังตุ๊ลุงได้โป้ด โถ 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 ปะเลอะขี้เต๋อ แต่บ่โทร อี้หลอ เปิ้นตึงบอกนะ อี่แม่ฟังอะ อี่แม่บ่ได้โทร โทรบ่จ้าง ก็บ่เป๋นหยัง ตุ๊ลุงแซวเล่นบ่ดาย ได้โทรก็บ่เป๋นหยัง ถ้าจ้างก็โทรมา อู้อ้วนกั๋น ได้ใค่หัวกั๋นเมื่อเจ๊า อายุยืนยาว ตื่นเจ๊ามาได้อู้ได้จ๋ากั๋นพ่องเนาะ ก็ใผฟังอยู่ตางใด รายงานผลเข้ามาตวย ตางเหนือมีใผพ่องตี้ฟังสัญญาณ ก็หาตะกี้หันแม่จันดี เฮาแม่จันดีต้งข้าวตอกนั้น ใผฟังจาก 104 ตี้ฟังจากวัดหนองก๋าย ก็โทรเข้ามาพ่องเน่อ จากสถานีวัดหนองก๋ายโซนตังเหนือ ตั้งแต่แม่ริม แม่แตง เมืองป๊าว ก็นี่ฟังได้อยู่ สามคลื่นก็ลอ ของวัดหนองก๋ายนะ ตี้ตุ๊ลุงบอกหื้อโทรมา โทรมานี่บ่ใจ้หยังเน่อ ผลประโยชน์ของต้านตังหลายนั่นแหละ ผอ.เปิ้นก็ฟัง อ๋อ คลื่นนี้ไปเถิงนี่กา ตี้นี่ฟังได้ก่อ มีปัญหาอะหยังพ่อง ชัดกา บ่ชัดกาอี้ เปิ้นก็จะได้ปรับปรุงตวย ตุ๊ลุงก็จะได้ฮู้ตวยว่าเสียงตุ๊ลุงไปเถิงไหน ตำป่าเมี่ยงป่าเมิงดอยสะเก็ดบ่ได้ก็ดักปิ้ง แฟนๆ รายการหายหมด เปิ้นไปเอาไปฟังตุ๊เจ้าต๋นอื่นแล้ว เพราะว่าฟังตุ๊ลุงมาเมินแล้วจะเป๋น โห หลายปี๋แล้วกะ ก็ 104 นี่ปอจะ ถ้าจะเถิงสัก 7-8 ปี๋เถิงแล้วกะหา เมินนักแกละ ถ้าก้ายกั๋นแล้วบ่ฮู้ บ่ใจ้ บ่ได้ก็ได้ยินแยกๆ แยกๆ อู้แต่พ่องเล่นพ่อง มีอยู่ก่อ ใค่จะอู้ตวยตุ๊ลุง เจ๊านี้เหลือเวลาแหมนาทีสุดท้ายจะหมดแล้ว ก็เดี๋ยวก็จะได้ไปปฏิบัติงานอื่นเน่อ ก็ฝากฝังไว้ ใค่จะมาไห้มาฮอมสร้างพระเจ้าทองคำตวยตุ๊ลุง ก็มาเน่อ ค้างแหม 13 บาทป๋าย 13 บาทกับ 75 สตางค์ อ๋อ แต่ว่าเมื่อเจ๊าบอกว่า 14 บาท ได้มาแหม 5,000 ป๋ายสลึง เหลือแหม 13 บาทกับ 75 สตางค์ ใผจะเป๋นผู้มีบุญมาร่วมก็มา อันนี้คนละส่วนกับวันเกิดเน่อ วันเกิดก็ปอวันเกิด สร้างพระเจ้าก็สร้างพระเจ้าไป ร่วมบุญกุศลตวยกั๋นไป อ๋อ สายสุดท้าย อ๋อ มีอยู่เฮ้ย นึกว่ามีใครตี้ไหน อ้าว เจริญปอน มา ปัดฉิมสุดท้าย เจ้า พระเจ้า เออ จากตี้ไหนเจ้า จากแม่ฮ้อยเงินเจ้า โอ้ แม่ฮ้อยเงิน ฮ้อยเงิน ฮ้อยคำอยู่หั้นเนาะ เจ้า เออ ฮ้อยนักๆ ละมาตานตุ๊ลุงเน่อ เจ้า เออ ขอบคุณเน่อแม่เน่อ เจ้า สาธุ เจริญปอนเน่อ หมดเวลา เวลาหมดแล้ว ขอนำรายการจากไปก่อน แล้วก็ไม่ต้องโทรเข้ามาเน่อ ไม่รับสายของใครแล้ว เพราะหมดเวลา เดี๋ยวก็จะไปทำการทำงานต่อ ปะกั๋นวันพูกเมื่อเจ๊า อยู่ดีมีสุข อายุ วัณโณ สุขัง พลัง เจริญ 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 สาธุ